ペレア人はテサロニケにいる者たちよりも良い人たちで、非常に熱心に御言葉を聞き、果たしてその通りかどうかと毎日聖書を調べた。そのため彼らのうちの多くの者が信仰に入った。その中にはギリシアの義勇人や男子も少なくなかった。アーメン。我が国を憐れみと忠実をもって強い一つになろう。父なる神様、神の皆を崇める者として召してくださったことを感謝します。その召しにふさわしい忠実なものになるように助けてください。この礼拝を捧げるとき、誠をもって礼拝を捧げるように助けてください。イエスの皆によってお祈りします。アーメン。天に増します我らの父よ、願わくは皆をあがめさせたまえ、御国を来たらせたまえ、御心の天になるごとく地にもなさせたまえ、我らの日曜の糧を今日も与えたまえ、我らに罪を犯す者を我らが許すごとく我らの罪をも許したまえ、我らを試みに合わせず悪より救い出したまえ、国と力と栄とは限りなく何時のものなればなり。アーメン。
주의 얼굴 뵙기 전에 멀리 뵈던 하늘나라 내 마음속에 이루어지니 날로 날로 가깝도다. 할렐루야 찬양하세. 내 모든 죄 사함받고 주 예수와 동행하니 그 어디나 하늘나라. 높은 산이 거친 들이 조만이나 궁궐이나 내 주 예수 모신 곳이 그 어디나 하늘나라. 할렐루야 찬양하세. 내 모든 죄 사함받고 주 예수와 동행하니 그 어디나 하늘나라. 이 시간 예수의 보혈의 공로를 힘입어 この時間、イエス・キリストの尊い血を頼って、悔い改めの祈りをしましょう。 하나님의 품으로 부르심에 감사합니다. 죄 많은 우리에게 주님의 교회를 섬기는 사명자로 부르심에 감사합니다. 교회로 부르심을 받은 우리가 그의 따르는 책임과 실천을 받았으나 하나님의 소망과 달리 실패하고 또 죄를 짓사오니 우리를 용서하여 주시옵소서. 사랑을 받았으면서도 하나님의 마음을 아프게 하는 우리를 용서하여 주시옵소서. 부르심의 뜻을 이루기보다 내가 원하는 것을 행하려 함을 용서하여 주시옵소서. 하나님과 교회보다 내 뜻과 내 가치관과 주장이 우선되었던 시간을 용서하여 주시옵소서. 성령으로 세우신 감독님께 순종하지 못하고 교회의 질서를 따르는 데 불평과 불만을 가졌던 우리를 용서하여 주시옵소서. 이 예배를 통해 온전한 마음을 회복하게 하시고 하나님이 원하시는 영원한 승리를 교회와 함께 누리게 하여 주시옵소서. 예수님의 이름으로 기도합나이다. 아멘. 주님을
하나님 아버지, 父なる神 예수 안에서 様、 우리를 구별된 자로 사랑하여 イエスの 주시고 中で私たちを愛してくださり、 불러주셔서 神の祝福 이 を 시간 하나님을 受けるものとして 예배하심을 召してくださったこと、 감사합니다. そして礼拝を捧げるように導いてくださったことを感謝します。この時間、感謝と忠実を持って神様の前に行こうとできるように助けてください。神様が喜ばれる礼拝を捧げるように助けてください。神のその聖なる喜びで満たされるように助けてください。イエス・キリストに倣って、イエス・キリストのように神に従うことができるように助けてください。愛する神様、私たち本当に肉体の弱さによって罪を犯している弱い者たちです。イエス・キリストの尊い血を頼ります。私たちの罪を許してください。憐れみを施してください。父なる神様、私たちに救いを与え、また信仰を与えてくださった神様のその恵みに栄光を期することができるように助けてください。神の前で忠実なものとして、監督牧先生と一つの心を持って働くことができるように、福音の奥義を伝えるものとして用いられるように助けてください。父なる神様、私たちに献身を施してくださったことを感謝します。献身のこの期間を通して、私たちに与えられたその恵みを覚えながら、神様に全てのことを任せて、神様の導きを受けることができるように助けてください。私たちの義ではなく、神の義を表す献身になるように助けてください。父なる神様、教会の分裂の中にありますけれども、私たちに与えられたその使命を守っていくことができるように導いてくださったことを感謝します。分裂を終えて、神様が導いてくださる教会、また牧師先生と一つの心を持って教会を守っていくことができるように助けてください。勝利することができるように助けてください。父なる神様、神の恵みを受けたものとしてふさわしい生き方をするように、私たちを教えて、また導いておられる牧先生を与えてくださったことを感謝します。牧先生、神の御言葉を述べ伝えるとき、神様その言葉を聞いた生徒たち、喜びを持って従うことができるように助けてください。神の御言葉を述べ伝える牧師先生に、御言葉の力と御言葉の知識を与えてください。その御言葉を生徒たちが悟って、神の中で、神の前で忠実なものとして働くことができるように助けてください。牧先生に牧会するとき、神様力と霊感を与えてください。神様が与えてくださるその平安と憐れみが、慰めがあるように助けてください。牧先生を守ってください。イエスの皆によってお祈りします。アーメン。
충만 성령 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 충만 하나님 아버지, 父なる神様、 하나님 앞에 믿음으로 예물 드리는 神の前 모든 に 선악인들을 기억하여 주시기 信仰を持っ 바랍니다. て献金を捧げました。 10分の1の献金を捧げました。 神様が主でおられることを認めて告白して自分の10分の1を捧げました。神様の中で導かれる人生を生きるように助けてください。決定献金を捧げました。生徒と家庭を覚えてください。神様との約束をこのように守っていきます。神様の中で真実なもの、忠実なものとして覚えてください。感謝の献金を捧げました。すべてのことを神様の恵みによって感謝しました。神様、一歩一歩、彼らの人生の一歩一歩を守ってください。献金を捧げた一人一人、また遠いところで献金を捧げた一人一人を神様覚えてください。神様が共にしてください。神の中で祝福を受ける人生を歩むことができるように助けてください。イエスの皆によってお祈りします。アーメン。信仰を持って献金を捧げた生徒たちの歩みに神様の恵みが満たされることをイエスの皆によってお祈りします。アーメン。
우리에게 주신 하나님의 말씀은 今日のメッセージは私の霊をもって使える神です。ローマ人の手紙1章8節から10節までです。まず第一に、あなた方すべてのために、私はイエス・キリストによって、私の神に感謝します。それはあなた方の信仰が全世界に言い伝えられているからです。私が御子の福音を述べ伝えつつ、霊をもって仕えている神が証ししてくださることですが、私はあなた方のことを思わぬ時はなく、いつも祈りのたびごとに、神の御心によって何とかして、今度はついに道が開かれて、あなた方のところに行けるようにと願っています。この時間、御言葉を聞くために、また牧師先生のために祈りましょう。 하나님 아버지, 오늘 이 말씀을 귀한 말씀을 우리에게 허락하여 주심을 감사합니다. 말씀을 듣는 우리 모두는 이 말씀을 아멘으로 화답하며 들을 수 있는 옥토와 같은 심령을 갖도록 도와주십소서. 원수의 방해를 이겨내며 생각의 방해를 이겨내며 오직 성령이 교회에 주시는 말씀을 소유하는 자를 낼 수 있도록 인도하여 주십소서. 이 시간에 그 말씀이 나를 향한 말씀임을, 나를 변화시키며 내게 요구하시는 말씀임을 하나님의 명령으로 듣게 하여 주시었고, 또한 말씀을 증거하시는 감독님께 말씀의 영감과 능력이 충만케 하여 주셔서 성령의 그 말씀으로, 그 영감으로 증거하실 때 방해받지 않도록 인도하여 주시고 담대히 증거하시도록 도와주셔서, 이로 인하여 우리 교회는 이 말씀을 통하여 복을 얻게 하여 주시고 주시는 말씀이 우리 모두를 이끌어 나가는 귀한 생명이 되시도록 역사하여 주셔서, 하나님의 놀라운 능력과 그 은혜가 우리 가운데 충만케 하여 주시옵소서. 도와주십소서. 하나님 아버지, 父なる神様、 약간 주의 날에 聖なる日、 주시는 말씀을 神の御言葉を聞きます。 종에게 하나님의 크신 このしもべに神様力を与えてください。 함께하여 神の御言葉を述べ伝えるとき、神様共にしてください。 하나님의 말씀을 받을 때 また神の御言葉を聞く生徒たち、助けを受けて、神の助けを受けて、 능력과 神様が与えてくださる力を持って悟ることができるように助けてください。イエスの皆によってお祈りします。アーメン。 복음은 하나님의 뜨거운 사랑과 헌신에 관한 福音と 소식입니다. は神の熱い愛と真実な献身についての知らせです。 그가 구원하실 영혼들을, 즉 그 심령을 부르시는 そして 음성입니다. 救われる人々の心に語りかける神の声です。 그러므로 우리는 이런 사실을 또한 알 수 있는 것입니다. 복음에서 참 소중한 부분은 私たちはこれらを通して 바로 福音の本当に尊い部 구원에 分 대한 그 を知ることができます。 그 어떤 이치, 원리 같은 救いに関する 것에만 ある事実や理論、 이 아니라 또한 原理の中にあるのではなく、 주님의 마음을 받아들이는 것, 救い主である主を心で受け入れ、 그분을 만나고 その方に出会い、 또 그분을 사랑하는 것에 その 관한 方を愛することにあるんです。 자, 지난주에 이어서 오늘은 조금 더 발전된 모습을 말씀드릴 것입니다. 이 앞단락에서는 사도 바울이 로마 교회에 자신을 소개하고 ローマ人の手紙1章1節から7節の中で、使徒パウロは 가르치게 될 복음의 自分自身についての紹介をしました。そして自分が 된 것이다. 伝えようとしている福音が神から出たものであることを知らせました。 또한 세 번째로는 로마 교회 신자들이 바로 하나님이 당신의 そし 거룩한 て、ローマの信者たちが主によって 구별해 둔 主によって 자들이라는 清く選び分けられたものであるという 그가 そのアイデンティティを 주었습니다. 確かに示しました。 자, 얼마 후부터는 이 복음의 원리를 이제 본격적으로 설명하기 시작할 것입니다. 바로 この福音の原理について
ローマ人の手紙1章16節から以降では、16節以降では、この福音の原理について説明し始めますが、いきなり本論に入るのではなく、まずこの手紙を送るに至った理由を語ります。つまり8節からローマ人への手紙1章8節から15節では、使徒パウロがなぜローマ教会にこの書簡を送ることになったのか、その動機が明らかにされるんです。상대에게 밝히게 되는 것입니다. 자, 이론보다 더 중요한 것들이 있습니다. 理論よりもっと大切なものがあります。 계속될 로마서의 복음에 대한 신학적인 가르침을 나누게 되는데, これからローマ人への手紙の中で続けて語られていく福音の神学的な教えに入る前に、 증거하는 입장으로서 私たちはまずこの非常に重要な部分をしっかりと心に留めておかなければなりません。私たちにとって本当に大切なのは、ただ神学的な理論だけではないということを忘れてはいけません。福音、救い、恵みと恵みといったすべての真理に対する私たちの理解は単なる理論や原則という範囲に閉じ込めてしまってはいけないんです。福音は神から出たものですが、それゆえ私たちはもっと本質的な背景を知らなければならないんです。理論的な知識と同じくらい、いや、もしかするとそれ以上に重要なのは神との人格的な関係、神との人格的な関係、そしてそれに伴う私たちの姿勢の問題です。つまり神の前に立つ私たちが主とどのような実際的で人格的な出会いを持っているのかということです。私たちにとって本当に重要なのは救われる手順や方法ではありません。私たちにとって本当に重要なのは、今私たちはキリストとどんな関係の中に生きているのかという問題なんです。現実、人間の生活の中におられる主と私たちがどのような実際的な交わりを持っているのか、それこそが重要な問題です。福音とは単に知識の問題ではなく、神との霊的な同行、神との人格と人格との出会い、人格的な交わりの問題なんです。복음은 어떤 요령이나 방법에 대한 것을
끌어오는 것. 그리고 福音は要領や方法を求めるようなものではなく、 추구하면서 접근하는 식의 것이 되어서는 안 되고 각 사람의 심령의 진실함으로 一人一人の心の誠実さと真実さを持って向き合うべき 것을 잊지 말아야 합니다. 霊的な領域のものです。 로마서를 대하면서 우리는 어떤 지식을 쫓는 자, ローマ書に向き合うとき、 충분한 지식을 쌓자라든지 私たちはまず真理の知識を追い求めるものとなる前に、 福音の恵みを与え、私たちに近づいてくださる神の前に、 그가 원하시는 나로서 서 있는지 どんな姿勢で立つべきなのか、 나로 서 있는지에 대한 どんなものへと変えられていくべきなのかを、 우선적인 문제로 もっと優先すべき問題として心に留めなければなりません。 구하시는 심령은 바로 한 가지입니다. 그 통해하는 신령한 それはつまり誠実な心であり、それに伴う 그리고 그 사람에게서 우러나오는 자세. 正しい姿勢なんです。 그렇다면 우리는 무엇보다도 이 서신을 쓰고 있던 사도 바울의 ですから私たちは何よりもこの手紙を書いていた使徒パウロの心と姿勢に 신경을 쓰고 초점을 두고 まず目を向けなければなりません。 우리는 그가 사도 바울이 뭘 주장하고 있느냐, 使徒パウロは何を主張しているのか、 어떤 지식을 どんな 전달하느냐, 知識を伝えようとしているのかというよりも、 무슨 일이 일어나고 있는가, 하늘과 땅 아래 ここで一体何が起こっているのか、 사도 바울이 있다. 무슨 일이 일어나는 것인가에 대한 どんな状況なのか、より根本的な問いに目を向ける必要があるんです。 넘어가야 된다는 것입니다. 우리는 이런 경험들이 있습니다. 우리 주변에 있는 사람, 주변에 있는 사람으로부터 배우는 것들이 私たちは周りの人々から多くのことを学びます。 이를테면 목사님도 있겠고 또 스승도 牧先生から、また先生から、 그리고 심지어 이 동료들, 직장 동료라든지 친구들에게서도 배우는 友達から多くのことを学びます。 사람들의 행실을 통해서 그저 人たちの行いと態度の中から、 어떤 특별히 목적에 의한 것이 아니라 그냥 우연히 관찰하게 된 것에 있어서 인생에 대한 人生におけ 중요한 る 것들을 最も重要なことを学ぶんです。 그들이 입으로 말한 인생은 이것이야, 삶은 이렇게 해야 돼라고 말하는 것이 彼らの口から出る言葉を通してではなく、人生はこれこれなんだ、大物なんだとこのように口から出る言葉を通してではなく、むしろその他の部分を通して多くを学ぶということです。彼らの経験な姿勢や行動の中に実際に多くの大切な教訓があります。 이 사람의 특별히 중요하게 생각하는 것들이 있어요. 자기 삶에 있어서 이상한 어떤 룰 같은 것이 있습니다. 彼らのそばにいるうちに何が彼らの人生で優先されているのかが見えてきます。 つまり彼らにとって大切な信念、確信、それで生き方の哲学が見えてくるんです。 결국 우리로 하여금 하나님에 대한 그들의 참 모습을 발견하게 하죠. そしてそれによって私たちは 하나님을 대하고 있는가? 神に対する彼らの本当の姿、 그렇구나라고 생각하고 이제 좀 발견되는 것들이 있습니다. 그리고 하나님에 대한 彼らの本当の姿を知ることができます。神に対する彼らの本当の姿を知ることができます。また、彼らが神との関係をどう理解しているのか、どれほど献身しているのかを知ることができます。意図的ではなく、彼らのそばにいるうちに、このような
ことを知ることができます。 실제적인 교육보다도 더 큰 영향을 줄 수 있는 중요한 것들입니다. 이러한 そうした間接的な 간접적인 観察を通して 부수적인 이런 방법이지만은 오히려 기독교 신앙에 대하여 私たちはかえって信仰について多くの影響を受けるのです。 입으로 가르쳐 줄 수 없는 교훈을 가지고 言葉による教えでは得られない教訓を学ぶことができるんです。 더 효력 있고 더 영구적인 그 힘이 있는 교육이 이루어질 수 있고요. 또 이것은 거짓으로 말하는 자들, 그 외형적으로만 딱 그 구색을 갖추고 위선적이고 口先だけで語る意地悪や外見だけの信仰、 이런 말을 통해서 飾り立てた信仰ではない 되는 그런 번거로움과 그 머리 真実な教えを 굳이, 겪지 않고도 真実な教えを自分自身の冷静な判断を通して学ぶことができるんです。 확인할 수 있게 됩니다. 말하는 것을 통하여 내가 냉철한 그런 내 판단을 통하여 경험을 통하여 私たちはその人が語る言葉としてまた彼らの行いを通してより深い真実と信頼を見出すことができるんです。 그렇다면 앞으로도 그 사람이 말하는 것은 ですからその人が教える言葉には 의심되는 것이 真実と信頼があります。 그 진정성, 그 확인된 사람에 대해서는 신뢰를 갖고 그 사람을 대할 때는 その人の言葉を信頼することができます。 불필요한 그런 가면을 쓴다거나 경계의 선을 넘어서야 되는 그런 과정을 굳이 다 밟아가지 않아도 되는 것입니다. 로마서에서 보여주는 바울은 바로 ローマ人への手紙を書いたパウロはまさにそのような場合の最も代表的な例です。 그의 그 신학적인 것은 중요한데 우리가 그를 대할 때 신학적 이론을 제공하는 사람 이런 식으로 본다면은 잘못 보는 것입니다. 彼が語っている神学的な理論や 바로 우리가 봐야 될 것은 信仰的な教え 어떤 사람인가를 먼저 알아야 됩니다. 重要ですが 그러기 위해서 그가 하나님의 そのようなことを語っているパウロという人の真実な心、誠実さもそれらに劣らず大切な要素なんです。 그의 나뉘어주는 손, 그의 내뱉는 입술의 말은 진정성이 있고 진실성이 있다는 것을 그리고 엄청난 하늘에 심어준 하늘에 彼が持っているその誠実な心は 하면서 갖게 되는 교육을 가질 수 있습니다. 彼が教えている内容が真に信頼できるものであると確信させてくれるんです。 사도 바울의 거의 이 사람의 자신의 그 고유한 그 특징이랄까? 그가 가르치는 것이 진실하다는 使 것을 徒パウロが教えていること、 더 가까이 보면 소리가 볼수록 확인할 수 있습니다. どれほど真実な 분명한 ものである 것은 か、 이 それを彼が 사도의 持っている態度や心 진정 놀라운 역사를 하고 계셨다는 を 사실. 通して 하나님이 깊이 관여하고 계셨구나. 신적 見出すことができます。 확신이 섭니다. 使徒パウロの人生と働きを通して神が本当に驚くべき宮座を行っておられることを私たちは悟ることができるんです。 바로 사도 바울이 그런 자기가 가르치려고 하는 그 논리적인 그 이론적인 것으로 직접 넘어가지 아니하고 또 상대방에게 使徒パウロは手紙、ローマ人への 그 사탕 발림 같은 ローマ人への手紙で書いたその内容は 솔직한 마음을 고집스럽게 처음부터 自分の集中する理論へいきなり入ることも自分の立場をよく見せようとして相手の機嫌を取ることもしませんでした。 彼はまず 率直に自分を示し、心を開いていました。それによって相手が自分に対して抱くかもしれない
不必要な警戒心を取り除きました。 그대로 내 모습을 볼 수 있도록 자기 눈높이를 同 맞춰 じ目の高さで向き合えるように、最も誠実な態度で真実を語っているんです。 이전에 먼저私は真実をもってあなた方に近づいている。 너희가 나를 받아주면 우리 私の神 서로가 学を語る前に、 순수한 마음으로 갑니다. 내가 이렇게 말할 텐데 これが私のありのままの姿だと彼は語っています。 이것이 내 자신의 모습이다. 이게 사도 바울입니다. 누구나 자기 삶에는 어떤 가장 우선적인 그 삶을 이끄는 원칙이 있습니다. 人は誰で 내가 も 제일 중요하게 생각하는 거 이런 거 있습니다. 그래서 人生を生きるとき、 편의상何か 동기라고 이제 말해 보겠습니다. 뭐 어떤 동기가 있어요. 何かの動機を持って歩んでいきます。 이게 지정의 삶에 어떤 뭘 할 것인지 아닐지를 지정해주고 何かを選択するとき、また何かを決定するとき、 その基準になるのが自分が持っている動機なんです。 가장 추구하는 그것입니다. 바로 사도 바울은 그러한 점에서 동기가 남보다 使徒パウロは 가졌다고 보여집니다. 사도 바울이 특별히 다른 점은 그의 인격의使徒パウロ 그의 삶의 특성입니다. 彼の人格を語り作り、その人生の特徴を決定づけている彼自身の生きる動機があったんです。 이것은 그를 드라이브해서 그를 계속 끌고 가고 있는 그의 동기 때문입니다. 그가 가지고 있는 동기는 일반 사람, 일반 하나님을 使徒パウロが持っている動機は、 섬기는 종들이 갖고 있는 동기와는 많은 다른 점들이 있을 것입니다. 普通人々が持っている動機とは 어떤 사람들은 少し違います。 지난 2000년간 그렇게 해왔지만은 어떤 율법주의적인 그러한 자세로 主に仕えるその動機は人それぞれに異なります。 아니면 평신도가 되어 ある人は主に仕えるのを立法的な努力によって行います。 의의로 무결점 의의로 자기를 두르는 것. 하나님의 일이 잘 되고 안 되고 상관없습니다. 내가 하나님의 은총을 받고 神の働きが成し遂げれるかどうかとは関係なく、神の恵みを得る手段として、あるいは救いを得る手段として神に仕えます。 ある人は恐れを持って主に仕えます。 정말 어떤 일이 있든지 내가 그분의 눈 밖에 나가고 결국 구원을 잃게 되는 이런 것이 되지 않도록 もし仕えなければ神に見放されるのではないか、好ましく思われないのではないか、あるいは救いを失ってしまうのではないかと恐れて主に仕えます。 ある人は指導者としての地位や特権を得るために主に仕えます。 목표의 자리를 하나의 어떤 먹고 사는 문제를 해결해 주는 수단이기 때문이기도 합니다. ある人は経済的な利益をもたらす 하나님을 섬긴다는 것은 この主の働き 그 섬기는 だからそれで主に仕えます。 어떤 성과가 있다 할지라도 어떤 범직 눈에 두고 기쁘게 범직한 일들이 있다 할지라도 그것이 정말 하나님을 しかしそのような動機はたとえどんな成果を上げたとしても、それが神を喜ばせ、神に栄光を期すという誠実な願いから出ていないならば、それは内的な動機であって、肉的な動機であって、霊的なものではありません。神に受け入れられるものではないんです。 정말 영어로 시작한 동기로 하나님을 섬김을 시작하기도 하죠. 시작하죠. 그러나 나중엔 바뀝니다. もちろん最初は正しい動機で始めたとしても、やがてその動機が変わってしまうこともあります。はじめは神への真実な献身の思いから使い始めたのに、やがて別の動機に飲み込まれ、心の在り方が変わってしまうんです。最初は愛によって仕えていたのに、いつの間にかその愛から離れ、
主の皆のためではない外面的な奉仕に変わってしまうんです。誠実な心で誓い始め、主の注がれる力を信頼していたのに、やがて他の動機が入り込んできます。人から認められないとき、思うようにいかないとき、自己愛の誘惑がやってくるんです。その時、もともとの純粋な動機は力を失ってしまいます。使徒パウロが主に仕えるごとに献身した動機は、他の多くの人々のものとは全く次元の違うものでした。パウロはサタンからの多くの誘惑によって攻撃を受けました。肉的で、自己中心的で、貪欲で、使徒や憎しみに燃える人々から反対され、憎まれ、訴えられ、暴力を受け、命の危険にもさらされました。サタンは彼に牧会を諦めさせ、任された教会を放棄させようとする誘惑だったんです。しかしパウロは最初の動機を決して捨てず、純粋に守り抜けました。パウロはその最初の動機を守り抜きました。なぜなら、彼は働きも人生のすべても彼を召された主のために存在していたから、存在していると思ったからです。使徒パウロ、彼は主との個人的で人格的な関係の中に生きていました。パウロは主のしもべでした。使徒パウロは主のしもべとして自分の命を懸けて主の働きを成し遂げるのが当然だと思っていたんです。人類のために心を痛め、彼らを救おうとされる主の真実な願いを彼は自分の命を懸けて成し遂げるのが当然だと思っていたんです。彼が持っていたこの動機、多くの人々のものとは全く違うものでした。彼の唯一の目的は、彼を召された主を喜ばせることでした。ですから、人々が彼に与える不快さや無礼、無視も彼の動機をくじくことはできなかったんです。자기가 동기가 높게 서 있고 무게가 있기 때문에 참는 것입니다. 괴롭지 않은 것이 아니라. 그래서 포기하지 않았습니다. 彼は決して放棄しませんでした。いくら辛くても、彼は自分が持っているこの動機があったので、
그리고 この動機をくじくことはできませんでした。 사람을 대하는 이런 모습에서도 바로 오늘 같은 그런 부분에서도 쭉 보이지만은 순전한 그들의 다가서는 순전한 손길, 온기, パウロは 애정, 人々を使いたいという 단순하고 純粋な 순수한 願いの中から語り、 잘 またその心から語りました。 그들과 아름다운 관계로 이끌어 가려는 그 섬세한 그 감성 이런 것이 다 있습니다. ローマ人への手紙を全体には彼の温かさ、愛情、そして繊細な感情がにじみ出ています。使徒パウロはローマ教会を個人的に設立したわけでも、以前に訪れたこともありませんでした。それでもパウロは彼らに対して、ローマの教会の生徒たちに対して、主イエスが多くの魂に対して抱かれたのと同じような真実な熱情を抱いていたんです。 진정한 그 애탐, 뭐죠? 그 강렬한 그 정열. 또 그들과 霊的な幸せを願い、 따뜻한 우정으로 ローマの人と温かい交わりを築きたいという燃えるような願いを持っていました。 주님의 것입니다. 그러나 주님의 것은 또 자기가 돌봐줘야 된다는 책임을 魂は主のものだから、 나는 정성을 다해 パウロ 돌봐줘야 된다. は 주님의 가지신 책임은 내 책임이다. パウロにとって彼らは全力で愛を持って使えなければならない魂たちだったんです。 바울은 사도로서도 결단된 자세를 갖고 있는 자이며 使徒パウロは使徒としての 훌륭한 자입니다. 決意をはっきりと表しました。また、牧者としての誠実な心を映し出しました。 그 마음에 뭐가 있는 것일까에 대한 結局のところ、福音とは 필요로 합니다. 自分の心の中で主を体験したことを語るものです。 사도바울의 경우에서 본 것처럼 내가 자기 중심적, 그러니까 내 교회 우리만이 아니라 그가 보는 하나님의 일은 하나님의 일이라는 시각이 우리 교회가 福音を伝えるということは、 自分中心的なことのためだけではなく、すべてのものの主である方のために忠実を尽くすことなんです。 たとえどんな困難や苦しみがあっても、 당치도 않은 그런 엄청난 범위지만은 그렇기 때문에 자신은 남들이 하지 않는 걸 했던 主を 거예요. 喜ばせることを自分の絶対的な責任として受け取りました。 기쁘시게 할 일들. 主を喜ばせることを彼は 그러므로 その動機を持って 이 세상에서働きました。 사람들을 갖는 그런 이해관계, 세상적 이해관계 이렇게 하면 힘들고 요구하면 뭐 내가 그거 왜 해야 되지라는지 뭐 이런 식으로 뭐 직접 이렇게 말하지 않더라도 세상에서 당연히 의심을 갖고 대하고 경계하고 또 나를 유리하게 하고 이런 관계를 다 떠난 거예요. 사도 바울의 관심은 주님의 관심. 使徒パウロはこの世の利害関係を考えませんでした。主の関心に自分の関心を合わせました。主の願いと働きを自分の願いと働きとしました。それこそが聖霊に満たされるという意味なんです。人々は誰かがやってくれるだろうと思います。福音の働きを誰かがやってくれるだろうと思って容易なもののように扱います。 그렇지만은 우리가 누군가 하겠지라는 결론을 내린 반면에 사도 바울은 자기가 해야 된다고 생각했습니다. しかし、パウロには福音の働きが自分に与えられた当然の
務めであるという確信がありました。 기독교적인 전 세계적인 어떤 기독교의 조직적 진보라는 시각을 가지고 パウロは主の国のために世界的な視野を持って誠実に献身していたんです。 오늘 일부의 신자들처럼 우리에게서 많은 그런 신자들 때문에 교회가 아픔을 겪어온 것처럼 자기의 손익 계산에 따라서 정말 사람이 완전히 今日の一部の信者たちのように自分の損得感情によって自分の働きの範囲や性格を決めるようなことはしませんでした。 자기 사역의 범위와 성격과 위치와 뭐 이런 색깔이 바뀌어지지 않는 것과 같지 않고 또 자기를 유익하게 하기 위해서 진리의 말씀을 마구 왜곡하지도 않았고 또 다른 교회에 대해서 真理の御言葉を自分の欲を満たすために歪曲するようなこともしませんでした。 他の教会に対する人に駆られて彼らを批判したりするような人ではなかったんです。 パウロが持てた態度、心、聖書の御言葉を通して分かることができます。第一コリント16章21節から22節までです。パウロが自分の手で挨拶をかけます。主を愛さない者は誰でも呪われよ。主を来てください。 이것은 문맥이 완전히 다른 거지만은 자기의 민족, 자기의 동료된 ただパウロはこのように願いました。ローマ人の手紙9章3節です。 もしできることなら私の同胞、肉による同国人のためにこの私がキリストから引き離されて呪われたものとなることさえ願いたいのです。 손 털고 뒤로 나가지 않는 자들이죠. 않는 자죠. 또 이 다음번에는 우리는 하나님의 비밀을 맡았다. 第一コリント4章1節から4節までです。こういうわけで私たちをキリストのしもべ、また神の奥義の管理者だと考えなさい。この場合、管理者には忠実であることが要求されます。しかし私にとってはあなた方による判定あるいはおよそ人間による判決を受けることは非常に小さなことです。事実、私は自分で自分を裁くことさえしません。私にはやましいことは少しもありませんが、だからといってそれで無罪とされるのではありません。私を裁く方は主です。第一コリント4章15節です。たとえあなた方にキリストにある養育係が1万人あろうとも、父は多くあるはずはありません。この私が福音によってキリストイエスにあってあなた方を生んだのです。父の心を持ってパウロはこのように働きました。真実な心、誠実な心を持って働いていました。 오늘 본문의 내용을 조금 더 설명해 보겠습니다. 여기 먼저 자신을 열고 다가가는 그 모습이 있는데 바로 설정. 갑자기 그 교회가 잘 모르는 이 사도, 이름은 들어봤지만 잘 모르는 그 사도의 편지가 왔습니다. ローマ人の手紙の冒頭で、ローマの生徒たちが気にするような部分を先に自分から明らかにしています。よく知らない人が、なぜこんなにも真剣に深い心の手を差し伸べるようにして近づいてくるのか、その答えがまさにローマ人の手紙1章8節から15節に書かれています。つまりパウロは彼らに霊的な関心を持っていたからです。 ローマ教会は最初にパウロの手紙を受け取ったとき、きっと不思議に思ったことでしょう。なぜこの人が、彼らのほとんどが知らないこの人が、これほど長く、しかも深い内容の手紙を書いてきたのかと、
また、もし彼が本当に自分たちのことを心配しているのなら、なぜこれまで一度も訪問してこなかったのかと思ったはずです。その疑問に対する答えとして、ローマ人の手紙1章8節から15節に書いてあります。 사다리 성공의 길로 삼는 사람도 많습니다. 누구를 높은 사람을 누구를 자기 사람으로 만들어 ここで一つはっきりしておかなければならないことがあります。ある人たちはこう疑うかもしれません。これはただのリップサービスではないか、形式的な挨拶に過ぎないのではないかと。 그 내면의 진실을 담지 않습니다. 그 현대화 今日、一般的に手紙というものは、書き手の内面の真実が込められているというよりも、相手を自分に有利な方向へ導こうとする傾向があります。 이런 그 법정 그 문서 같은 것을 보니까 귀하의 그 내용 증명 같은 건데 그렇게 하던데 보니까 귀하의 그 먼저 귀하의 기관에 성공과 발전이 있길 진정으로 바랍니다. 진짜 바라지 않죠. 사실은 이 내용 좀 보면서 저 무너져 쓰러졌으면 좋겠다고 생각하는 것도 사실은. パウロは手紙の冒頭で、いわゆるお世辞のようなもの、 옛날에는 편지 한번 보내려면은 쉽지 않을 거예요. 지금은 그러니까 내가 잘못 보냈는데 다시 해야 되겠다 그래서 30분에 다시죠. 書いたりはしませんでした。 당신이 아니라 잘못 보냈는데. 그리고 얼마든지 다시 편지를 보낼 수 있고요. 그러나 이게 편지 하나 보내는 이 절차가 까다롭고 その当時、手紙は頻繁に送るような軽いものではありませんでした。 パウロは直接自分の手でその手紙を書いたのです。 서신 한번 받으려면은 2달 걸리는 거니까 왔다 갔다. 그래서 옛날 편지는 가다가 없어질 수 있고요. 가면은 이건 나의 영구적 마지막 편지라고 가정해야 됩니다. 그 하나로 승부를 해야 되고. パウロの手紙は頻繁に送るような軽いものではなく、 永続的な意味を持つ心からの言葉で満ちていました。 바로 그 근원이 하나님으로부터 나왔습니다. 그는 하나님을 싸구려로 팔 그런 사람이 아닙니다. 그래서 성경 중에 나타나는 그 인물들 중에 가장 훌륭한 인물 중에 속합니다. 聖書の人物の中で 여러분도 어떻게 하겠습니까? 우리 다 주님을 誠実なもの、 만나고 경험하고 있지만은 最も誠実なものがパウロです。パウロは主を現実の中で出会った人です。注がれる聖霊の満たしによって、いつもその主の臨在を現実として感じながら生きていた人でした。パウロは最も誠実なものです。主を恐れ、そして心から愛する人でした。パウロはこの世に溢れているような偽りの人々とは全く違う人でした。 그런 사람들이 아닌 죄인의 삶에서 떠나도록 죄의 노예가 된 것에서 완전히 해방되도록 그러한 죄를 떠난 삶을 살도록 内側では偽りや欺きに満ちた罪人の生き方を知っている、そうした生き方から確かに離れ、またそのように離れて生きるようにと人々を教えていた人です。 사도 바울은 이런 일치된 모습을 보고 있습니다. 그래서 하나의 글을 볼 때 이거 보통 이거 뭐 이렇게 쓰지 뭐 상대방을 좋게 하기 위해서 말하지 이렇게 하면 안 되는 것입니다. 자, 신약 성경 보면은 パウロは偽りやお世辞の言葉を持って手紙を書いたのではないです。
번역을 했어요. 번역하는 중에 의욕으로 나이스하게 해도 되지만은 그렇게 하면 신령한 부분, 그 パウロは自分を高めたり、人々の心を得て、味方につけようとしたりするために、偽りを混ぜて語ったことがありません。 거기서 선택한 단어를 많이 벗어나지 않고 충실하게 번역을 했습니다. 거기에 충실하게 하다 보니까 말이 우리 말로는 좀 되게 어색해요. 되게 촌스럽기도 하고, 또 우리 번역이 워낙 또 우리 성경은 굉장히 오래된 것이라서 그래요. 30년 전, 정부 30년 전 됐나? 옛날 말들이 있고. 어색하죠. 그러니까 이 지성도 없는 약간 글이구나. 그냥 아무렇게나 이 말 저 말 끼었구나. 라고 생각하면은 잘못된 것입니다. 단어 하나하나, 단어 순서를 굉장히 言葉一つ一つ、単語一つ一つ、 정말 수준 있게 썼습니다. 繊細な感情を持ってパウロは手紙を書きました。 그런 감성에 착 달라붙지 않는다고 해서 무시하면 안 되는 것입니다. 그런 식으로 성경을 쉽게 대하는 사람은 하나님의 말씀, 또 사도 바울의 성격도 잘못 보게 될 확률이 많습니다. 그러나 이런 부분은 보십시오. 자기가 오늘 본문인데 사실 내가 그의 아들이 복음을 ローマ人の手紙1章9節です。私が御子の福音を述べ伝えつつ、霊をもって伝えている神が証ししてくださることですが、私はあなた方のことを思わぬ時はありませんでした。 그분이 내 증인이다. 이렇게 이걸 걸고 내가 얘기하는데 난 너희를 위해서 항상 기도했다. 이렇게 얘기합니다. 私が霊をもって仕えている神が証ししてくださる。 하나님은 알고 계신다. ローマ人の手紙9章1節です。 내가 그리스도 안에서 참말을 私はキリストにあって真実を言い、偽りを言いません。 우리가 지난 수년간 본 많은 그 사람들이랑 다르죠. 참말을 하고 거짓말 않느라 하면서 이제 해야 될 일을 말합니다. 그래서 거짓이 아니라는 것에 대해서 일관된 그런 음성을 계속 내고 있습니다. 보라 내가 너에게 쓴 것은 하나님 ガラテヤ人への手紙1章20節です。私があなた方に書いていることには、神の御前で申しますが、偽りはありません。第2コリント12章19節です。 그렇지 않다. あなた方は前から私があなた方に対して自己弁護をしているのだと思っていたことでしょう。しかし私は神の御前でキリストにあって語っているのです。第2コリント11章11節です。なぜでしょうか。私があなた方を愛していないからでしょうか。神はご存知です。私があなた方を愛しているのは真実な心を持って愛することだと、このようにはっきり表しています。 내가 섬기는 하나님이 아시는 것이다. 그래서 에베소서에서도 이렇게 가르쳤습니다. 사랑 안에서 참된 것을 하는 것이 エペソ人の手紙4章15節です。むしろ愛をもって真理を語り、あらゆる点において成長し、頭なるキリストに達することができるためなのです。愛をもって真理を語ると書いてあります。 거짓을 버리고 이웃으로 더불어 참된 것을 말하라. 이게 먼저 돼야 된다. 거짓된 옛사람 버려야 된다. エペソ人の手紙4章25節です。ですからあなた方は偽りを捨て、おのおのの隣人に対して真実を語りなさい。 세상에서 보는 그런 사람들과 같지 않다. 나의 옛 사람이 아니다라고 하고 있는 것입니다. 정말 자기 일만 차갑게 하고 자기의 성공을 위해서만 머리에 꽉 차 있는 그런 거 말고 몰인정하고 무관심하고 ここでのキーワードは 이기적으로 차갑고 기계적이고 이런 것이 아니다. 冷たく機械的で無関心で、ただ自分の奉仕だけをするようなものではないということです。使徒パウロはユダヤ教の中で育ち、教育を受けました。彼はパリサイ人の精神を持っていました。ユダヤの宗教体制に属する者たち、里外人たち、立法学者たち、祭司たちをよく知っていたんです。 그다음에 바리새인들 다 알고 있었던 것이고, 그러나 그가 발견한 것은
しかし、主イエスに出会った後、パウロがはっきりと悟ったことが一つありました。それは、ユダヤの指導たちはほとんど例外なく、神を肉によってしか使えていなかったということなんです。それでユダヤの指導たちの思考は自己中心的で、私利私欲に満ちていたんです。彼らの礼拝や奉仕は機械的で形にはまったものでした。パウロはまた自分のことをよく知っていました。ピリピ人への手紙3章4節から6節までです。ただ私は人間的なものにおいても頼むところがあります。もし他の人が人間的なものに頼むところがあると思うなら、私はそれ以上です。その熱心は教会を迫害したほどで、立法による気についてならば非難されるところのないものです。パウロは自分自身のことをよく知っていました。しかし、イエス・キリストに出会ってから、彼は自分の義ではなく、神の義のために、また、霊と真理をもって、真実をもって、誠と霊をもって、生きるものとなったと告白しています。神様を喜ばせる。彼の関心はもはや自分を喜ばせることではなく、神を喜ばせることにあったんです。ローマ人の手紙15章3節です。キリストでさえご自身を喜ばせることはなさらなかったのです。むしろあなた方をそしる人々のそしりは私の上に降りかかったと書いてある通りです。ローマ教会の信者たち、彼らは迫害の中にいる者たちでした。しかしその迫害を受けながらも彼らはその信仰を守っていたのです。パウロは私の神に感謝しますと言いました。神とのその個人的な関係を彼はよく知っていたんです。またあなた方すべてのためにと感謝しますと言いました。パウロは人を会見や立場で人を分けるものではなく公平で感謝したんです。パウロはローマ教会の人ではありませんでした。それなのにこんなに真実な関心を持っていて、彼らのことを祈っていたんです。また、そのローマの教会の信者たちを訪ねたいと熱く願っていたんです。いつか道が開かれることを願ったのです。パウロはその望んでいたローマへ行きました。しかしそれは良い道ではなく、むしろ狭い道として彼の前に開かれたんです。愛する皆さん、私たちに福音を与えてくださった神は、私たちにただの知識を与えてくださる方ではなく、神のその真実さ、誠実さ、その心、愛を私たちに表してくださる方です。神のその熱い愛と憐れみを
변하지 私たちに 않는 충성함, 表してくださる方です。神は変わらない方です。 무한한 인내를 限りなく 우리에게 私たちのために耐え忍んでくださる神。私たちもその神のご性質に倣って私たちもその性質を持つことを願います。心から心を持って霊を持って神に近いる皆さんになることを望みます。願います。自分が神のものでなら神の関心を自分の関心と持ち、また神を喜ばせるものになるべきです。主のしもべとして働く皆さんになることを願います。一緒に祈りましょう。 기도할 때 하나님 내 심령으로 하나님 섬기고 싶습니다. 私の霊を持って神に仕えたいです。神様、 이제 주님처럼 私の弱さを 훈련하겠습니다. 憐れんでくださ 내 い。 마음으로 모시겠습니다. 心を持って主に仕えます。主のために、主の働きのために 私を用いてください。 真実な心を持って、率直な心を持って神に仕えます。一緒に祈りましょう。 우리 하나님의 그 신혜를 감사합니다. 우리가 이전에 살면서 육신을 위해 살고 육신으로 살고 육신의 목적을 두고 있었으나 이제 우리 주님의 은혜를 받고 성령의 정말 감화를 받으며 성령 충만하여 이제는 주님의 뜻을 따라가기를 원하오니 우리를 받아주시고 역사해 주시옵소서. 우리의 삶이 변화되고 우리의 동기가 바뀌게 하여 주옵소서. 하나님 아버지, 父なる神様、神の御言葉を聞いた生徒たちを守ってください。聖霊に満たされて、神様が施してくださるその働きを導いてくださるその人生を神様を喜ばせるために使うことできるように助けてください。霊を持って使えるように助けてください。真実な心を持って神に仕えるものになるように助けてください。誠と霊を持って神様を喜ばせるものになるように助けてください。イエスの皆によってお祈りします。アーメン。 私たちは私たちの心を持って神を信じるのではなく、神の御心を知って神を信じるのです。神の御心通りに信じなければならないです。一緒に賛美しましょう。神の御心を理解していきましょう。 사랑하는 내 딸아 너의 자금도 내겐 귀하다 너와 함께 걸어가는 모든 시간이 내게 힘이라 사랑하는 아들아 내 연약함도 내게 큼이라 너로 인해 잃어버린
양들이 돌아오리라. 조금 느린 듯해도 기다려주겠니. 조금 더딘 듯해도 믿어줄 수 있니. 내가 가는 그 길 절대 헛되지 않으니. 나와 함께 가자. 앞이 보이지 않아도 나아가 주겠니. 이해되지 않아도 사랑해 주겠니. 너의 눈물의 기도 잊지 않고 있으니. 나의 열심으로 이루리라. 하나뿐인 사랑아, 내게 부탁이 있다. 빌리라. 지친 영혼 돌아오라. 나의 조금 느린 듯해도 기다려주겠니. 조금 더딘 듯해도 믿어줄 수 있니. 내가 가는 그 길 절대 헛되지 않으니. 나와 함께 가자. 앞이 보이지 않아도 나아가 주겠니. 이해되지 않아도 사랑해 주겠니. 너의 눈물의 기도 잊지 않고 있으니. 나의 열심으로 이루리라. 절대 헛되지 않으니. 너와 함께 가자. 앞이 보이지 않아도 나아가 주겠니. 이해되지 않아도 사랑해 주겠니. 너의 눈물의 기도 잊지 않고 있으니. 나의 열심으로 이루리라. 내게 그 땅을 부탁한다. 할렐루야. 이제는 今は主イエス・キリストの恵みと父なる神の尊い愛と聖霊の交わりが一緒に礼拝を捧げた生徒たちの上に常しえにあらんことを。アーメン。
오늘 우리를 받아주신 우리 하나님 앞에 우리 마음으로 우러나는 감사 올립시다. 神に心を持って感謝の拍手を捧げましょう。자, 오늘 이후로 우리 헌신 제2주차를 献身の期間にあります。 이번 주부터 우리가 함께 가야 될 今週のキーワードは 키워드는 사랑입니다. 愛、 한 주 동안 愛です。 사랑. 그리고 다가오는 금요일 10월 24일에는 今週の金曜日に 찬양 기도회가 献身 있습니다. 賛美会があります。 함께 모여서 뜨겁게 찬양하고 기도하며 교회 사랑하는 一緒に 헌신을 賛美しましょう。 이루어 갑시다. 教会を 자, 이번 愛する 주에는 献身を完成していきましょう。 헌신 작정서가 우리 성도 여러분에게 전해지게 됩니다. 今週、献身を決心する 화면에 있는 것과 같은 디자인의 이 편지 決心書 이렇게 생겼는데 が与えられます。 보내오면은 내용에 이 안에 이렇게 제가 여러분께 드리는 말씀이 있고요. 또 여러분 자신이 자기 스스로에게 皆さんへの手紙が 예, 書いてあります。 여기 また、 공간이 지분- 있고요. 자, 이어서 自身が 또 여러분 작정할 수 献身につい 있도록 て 작정서가 있습니다. 書く 뒤에 その部分もあります。 자, 이렇게 해서 목회자들 통해서 이 작정서를 받으시게 될 것이고요. 牧師たちを通してこ 함께 の 기도하면서献 작정해 身 주시기 바랍니다. 決心書を 자, 그리고 受けてください。 오성 もらってく 마켓에 ださい。 대한 말씀입니다. 작년에도 헌신을 준비하면서 오성 마켓을 통해서 来週から3週間 큰 기쁨이 있었습니다. 오성 마켓 아시죠? マーケットが 오성급 마켓입니다. 성질로 봐서는 開かれます。 그래서 올해 오성 마켓 또한 다양한 먹거리와 물품들이 준비되어 있으니까 우리 많은 관심으로 今度の 참여해 주시기 マーケットに 바라겠습니다. も様々な 그럼 イベントがあります。皆さん 다음 参加してください。 3주 동안 한정해서 来週から 3주간만 3週間 열립니다. 자, 많이 開かれます。 기대해 주세요. 그래서 4주째 가서 期待を持って皆さん 따로 一緒に 마시기 して 바라겠습니다. ください。 자, 그리고 이번 주 내내 또 베데온과 월산 재단을 위해서 기도해 今 주시기 週も 바랍니다. ペレア大学のために、またワルサン財団のために皆さん続けて祈ってください。 우리 나라를 위해서 기도합시다. 私たちの国のためにも続けて祈ってください。 우리나라 살려주십시오. 神様許してください。 하나님, 私たちの国を愛してください。 우리나라를 憐れんでくださいと 역사해 、 주십시오. 간절히 助けてくださいと、 간구하시기 心を持って祈ってください。 자, 이상입니다. 사랑하는 성도 여러분. 愛する皆さん、感謝します。